এই বাজারো এই মুহূর্তে যে সকল গরু আছে এবং এই বাজারে অসংখ্য ক্রেতা আইছইন, বিশেষ করিয়া গরু কিনার লাগি, আবার অনেকে আইছইন গরু দেখার লাগি। আমরা বাজারর যে অবস্থাটা আমরা আপনারারে দেখাইমু। আইছইন নি? কিনছইন নি? কিনা দেখছি। আমরা আপনারারে বাজারর যে ছোট বড় গরুগুলা দেখাইমু এবং গরুগুলার দাম কেমন সেটাও তুলিয়া ধরমু। আর দাম ভাই 1.15। 1.15। জি। আর এই মুহূর্তে লাইভ দেখিয়া যদি কেউ আইন, কত? জি? বুঝছি না আপনার কথা। এই মুহূর্তে যদি লাইভ দেখিয়া কেউ আইন, তে কত? একদম, একদম 85। গরুটা লাস্ট 85,000। চেষ্টা করব যে বাজারের ছোট ছোট গরুগুলা, বড় অনেক গরু আমাদের পেজে দেখেছেন, আমরা চাই ছোট গরুগুলা আপনাদের সবাইরে দেখাইতাম। দুই দাঁতো এই দেখাটা 62,000 চাইরা। গরুটা মাশাআল্লাহ অনেক বড় গরু। হয়তো আপনারা ফেসবুকো এই মুহূর্তে বুঝতা পাররা নি, 55,000 কইরা। আমরার যারা যারা গত কয়েকদিন ধরি আপনারা যারা দেখিয়া ছোট গরু কিনতা চাইন, আপনারা কিনতা পারবা। এটা দাম অইছে লাগিয়া, আপনে করা দের, লাস্ট তাও মারি আপনারে কইতাম, বুঝছেন? না, আমি কই দিছি আপনারে। 50,000, 50,000, দেখছইন নি, একটা বায় 50,000 আইছে। যদি আমরার যারা যারা বুরহানুদ্দিন রূপক সহ বাকি অনেকেই ছোট গরু কিনতা চাইরা, আমি সালে ভাই, বুরহানুদ্দিন রূপক সহ বাকি যারা যারা গতকালকে দেখিয়া গরুর কথা কইছইন, গরুটা অনেক বড় গরু আছে, আপনারা কিনতা পারবা। মোটামুটি ছোটর মধ্যে বালা গরু আছে। অইলো রিঙ্গর কলজা। আচ্ছা, কত বেচলা লাস্ট? লাস্ট একবারে 45 অইলে বেচলি। আর আমরা চেষ্টা করলাম আপনারারে তুলিয়া ধরতাম ছোট গরুগুলা আজকে। বড় গরু দিয়া শুরু করছি, ঠিক আছে, কিন্তু ছোট গরু দিয়া আমরা দেখানির চেষ্টা করলাম। অনেকে কইন যে 40,000, 35,000 টেকায় গরু মিলে না, আমরা তারারে দেখাইবার লাগি চেষ্টা করলাম। দিকিরপাড় বাজার, মৌলভীবাজারর মধ্যে একটা ঐতিহ্যবাহী বাজার। 72। 72। 72,000। আপনে এক কাজ করইন, পিঠিত একটা তাবা মারি লাস্ট কমাইলেন, কত কমাইবা? ওতে 2,000 কমলেন। হ্যাঁ? 2,000 কম। 2,000 কম। 70, 70। আর কম। ওই, ওটা নি। ইটা কত বিকতো? ইটা কত বিকতো? এগু 95। হ্যাঁ? 65। 65? জি। আর কমানি মানি যায়নি? কম আপনার কাছে। একটু সুন্দর আছে গরুটা, দেখবায়। লাস্ট কিচ্ছু কওয়ার আছে নি? লাস্ট 60,000 টেকা। আর 50 অয় না? না, 50 অয় না। হ্যাঁ? জি না। 50 অইতো নায়। লাইভ তনে আমি সৈয়দ শাহেদ আলী বিদায় নিরাম এবং আমার সাথে আছলা শিবলু আহমদ।